여러분들이 잘 모르시는 내용 중에 하나인 내 차량을 나중에 샀다가 되팔 때에 대한 감가상각비, 그리고 운행을 하면서 발생되는 수리비, 기타 유지비 등 이런 것들이 다 반영이 돼서 제대로 된 가계부가 정리가 안 되어 있다면 겉으로는 수익을 내는 것처럼 보이겠지만 실제로는 손실을 보게 되고 결과적으로 시간적, 금전적 손해를 보게 될 것입니다. 그래서 저희 집트럭 앱에서는 차주분들의 편의를 위해 무료로 사용이 가능한 운행일지 서비스가 준비되어 있습니다. 그 안에서는 지출 내역도 작성을 하면 자동으로 계산이 되고 사장님들의 매출 관리를 보다 손쉽게 할 수 있습니다. 무료로 이용하기 때문에 많은 이용을 부탁드리고 꼭 여러분들께 도움이 되었으면 좋겠습니다.